హలో హాయ్ వెల్కమ్ టు మై ఛానల్. ఈరోజు మనం ఫిట్స్రాయ్ వాటర్ ఫాల్స్కి వెళ్తున్నాము అండ్ లైట్ హౌస్. అదే అండి హయామ్స్ బ్రిడ్జ్ అటు వెళ్ళాం కదా, హయామ్స్ బీచ్ వైపు. ఆ రోజే ఈ ట్రిప్ కూడా అనమాట. ఫిట్స్రాయ్ వాటర్ ఫాల్స్కి వెళ్ళేసి అక్కడి నుంచి ఇది చూసారా, పక్కన దారి పొరుగుతా మొత్తం ల్యాండ్స్కేపింగ్ బాగా చేస్తారు. దారి మొత్తం చాలా దూరం ఇలానే ఉంది గ్రాస్తో వాల్. ఇంత పెద్దది అంటే చాలా కష్టమే, కానీ భలే మెయింటైన్ చేశారు. చాలా బాగుంది చూడడానికి వ్యూ అయితే. ఇక్కడ కూడా అంతే, ఈ చెట్లు ఒక 2 కిలోమీటర్స్ దాకా ఉండుంటాయి అలానే కంటిన్యూస్గా. వెళ్ళేటప్పుడు చాలా బాగా అనిపించింది ఆ వ్యూ మాత్రం. ఇలా దారి చూస్తారని చెప్పేసి ఈ వ్యూ కోసం కవర్ చేశాను జస్ట్ అంతే. ఇంకొచ్చేసాం వాటర్ ఫాల్స్కి. ఇది కాదండోయ్, అది అనుకునేరు, వాటర్ ఫాల్ కాదు అది. ఈ నడవడానికి వాకింగ్ వే ఇచ్చాడు, చాలా బాగుంది నడవడానికి అయితే. అడవిలో నడుస్తున్నట్టు. ఇదే వాటర్ ఫాల్ అన్నమాట. చాలా లోతుంది, చాలా లోతుంది. అక్కడి నుంచి అలా చూస్తుంటే ఫోన్స్ పడిపోతాయేమో అని భయమేస్తుంది. చుట్టుపక్కల ఇంత ప్రశాంతంగా ఉంది, కానీ వాకింగ్ చేయడానికి అయితే చాలా బాగా అనిపించింది. అలా నడుస్తూ అడవిలో నడుస్తున్నట్టు పీస్ఫుల్గా అనిపిస్తుంది అనమాట. చూడండి ఎంత హాయిగా అనిపిస్తుందో ఈ నేచర్. ఇలా అందరం కలిసి చుట్టూరు ఒక వాక్ వేసి లాస్ట్ అక్కడి నుంచి ఒక వ్యూ కనిపిస్తుంది. ఆ వ్యూ పాయింట్ కవర్ చేసి అక్కడి నుంచి కూడా మనకి వాటర్ ఫాలే కనిపిస్తుంది, కాకపోతే దగ్గర నుంచి నీట్గా అనిపిస్తుంది అని చెప్పి అటు కూడా వెళ్ళాము, నడిచినట్టు ఉంటుందని. దారంతా ఇలానే ఉంది, కానీ పిల్లలకు ఒక డిఫరెంట్ ఎక్స్పీరియన్స్. మనం చూసే ఉంటాం అటో ఇటో ప్లేసెస్కి వెళ్తే, కానీ పిల్లలకి మాత్రం ఇది కొత్తగానే అనిపిస్తుంది. ఇదనమాట కింద నుంచి పై దాకా వ్యూగా అనిపిస్తుంది. మా పిల్లలు, మా హస్బెండ్, సత్తితో సరదాగా ఆ స్లాంగ్, తెలంగాణ స్లాంగ్ చెప్పేది మా హస్బెండే. ఇంకా ఇదే ఉంది కాబట్టి నేను పెద్దగా దీన్ని కవర్ చేసిన తర్వాత ఇంకా అక్కడ ఏం లేదు, సో ఉన్నదాన్ని చూపించాను. క్లియర్గా చూస్తారని చెప్పేసి ఇక్కడ నుంచి వెళ్ళిపోతున్నాం అన్నమాట. ఇప్పుడు మనం లైట్ హౌస్కి వెళ్తాం. చూసారా ఆస్ట్రేలియా బర్రెలు ఇవి. ఈ దారి చూసారా, మన పల్లెటూర్లలో ఎలా ఉంటాయో రోడ్స్ అలానే ఉన్నాయి, కానీ రిటర్న్ రావాలంటే ఒక్కళ్ళు వెళ్ళాలంటే కష్టమే ఈ రోడ్లో. ఎవరన్నా ఫ్రెండ్స్ గ్రూప్ ఉండి వెళ్తే మాత్రం బాగానే ఉంటుంది. ఇది హిస్టారికల్ లైట్ హౌస్ అన్నమాట మనం వెళ్ళేది. ఫ్రెండ్స్ ఉండి నైట్ అయినా, మరీ నైట్ కాకుండా త్వరగా వెళ్ళి రావచ్చు. లైట్ హౌస్ అంటే మేము ఏదో ఎక్స్పెక్ట్ చేసాం, కానీ అక్కడ ఏం లేదు, కాకపోతే వ్యూ చూసుకోవచ్చు. అది పాతదనమాట బిల్డింగ్. ఇలా ఇరిగిపోయిన లైట్ హౌస్ ఉంటుంది, దాన్ని చూసుకొని దాని పక్కన అలా బీచ్ వ్యూ చూసుకొని, ఎక్కడ చూసినా ఆస్ట్రేలియా మొత్తం సముద్రమే అండి. వాటర్ ఎక్కడైనా వాటరే, చివర్ల హౌజెస్, మనుషులు ఉంటారు అంతే. ఇక్కడ లాస్ట్లో మేము దిగిన కొన్ని పిక్స్, ఈ ఫొటోస్ దిగేసి బై బై చెప్పేసాము. ఇంకా ఇలాంటి మరెన్నో విషయాలు తెలుసుకోవడానికి నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి ప్లీజ్. లైక్, షేర్ అండ్ సబ్స్క్రైబ్. Thank you for watching.